ត្រីក្រពតជាពពួកត្រីមួយប្រភេទដែលមានស្បែកកក្រៀតឬបន្លាធ្មេញមុតហើយវាអាចបំប៉ោងខ្លួនដោយពើប៉ោងនៅពេលណាវាជួបសត្រូវឬពេលយើងចាប់វាដូច្នេះហើយទើបគេហៅឈ្មោះជាអន្តរជាតិថាត្រីពើប៉ោងឬបាលូនហ្វីសត្រីក្រពតមានទំហំនិងមានសន្តានច្រើនខុសៗគ្នាអាស្រ័យទៅតាមតំបន់ទឹកប្រៃនិងទឹកសាបត្រីក្រពតសមុទ្រមានទំហំធំ ត្រីក្រពតត្រូវគេយកទៅធ្វើម្ហូបអាហារទទួលទានដូចជាត្រីដទៃទៀតដែរប៉ុន្តែពេលខ្លះការទទួលទានត្រីក្រពតអាចមានគ្រោះថ្នាក់ពុលរហូតដល់ស្លាប់នៅប្រទេសកម្ពុជាកាលពីថ្ងៃទី15សីហាឆ្នាំ2011ក្នុងខេត្តពោធិ៍សាត់មានមនុស្ស15នាក់បានពុលនឹងម្នាក់ទៀតបានស្លាប់ដោយសារការទទួលទានត្រីក្រពតនៅទន្លេសាបអ្នកពុលម្នាក់ឈ្មោះឡាយសរិនឆ្ងល់ថាហេតុអ្វីបានជាត្រីក្រពតពុល ព្រោះលោកតែងទទួលទានត្រីនេះជារឿយៗលោកតាំងពីតូចមកប៉ុណ្ណេះខ្ញុំហូបរហូតហើយប៉ុន្តែពុលទៅហូបពេលឥឡូវហ្នឹងពុលគ្នាហ្នឹងគ្នាច្រើនតែអញ្ចឹងស្ងោរតែពីមុនមកក៏វាពុលឥឡូវយើងឥឡូវហ្នឹងវាពុលអ្នកជំនាញផ្នែកមច្ឆជាតិនៅប្រទេសកម្ពុជាលោកទូចសៀងតាណាមានប្រសាសន៍ថាមានតែត្រីក្រពតប្រភេទខ្លះប៉ុណ្ណោះដែលពុលក្រពតគឺមានប្រភេទច្រើនក្នុងខ្លួនវាមានកលាកលាប៉ុន្តែកលាអត់មួ
nhưng bạn đấy phải là việc máu từng vòng chấn để sốc lực gặp gặp vào từng vòng chấn do từ đi khám và để còn trừ là tuần lịch những cái còn do từng vòng chiên từng mũi đó và có từng mũi của sofa và cái bớt khác đó cuối giờ đây thì từ cái bớt quân lý mũi tới cái bớt cái đầu nơi bờ tây chụp bắn trong phơi chấm ăn một hộp chấm nan chấm nan bàn dốc sạch tray cái bớt sầm một từ thui chỉ à hà chén bình nhị dũng proman pet sầm một có bàn tay trong phơi thui một hộp cái bớt trở tập bàn vật hạt chấm liền nâng miền ảnh nhà bắn, tức miền sức thư mà hộp bị trái cổ bột này bàn. Bà mình miền chùm niên cho bà luật tế, ai nâng bố đòi nẹ thật tù tiền. Nước riêng hai bà tế chân, ảnh nhà thô bàn hàm đạch hạt mần ai lụt trái ní, rứt thư mà hộp khăn hồng hàng. Rồi bài cả mùi bằng hành thà, bà tu chi miền cho bạp tăng răng được chân này cả đấy. Còn nơi miền tì hiền cho bốn, bì bòn pram rồi nhẹ, bàn sắp đời xa ca thật tù tiền trái cổ bột, nơi chân lọc bì chân nâng chân nằm một bọn trong bốn rồi chất sắp rằng. Nơi bà tế chân miền bà nốt mà nè, rư bì nè, sắp đời xa ca bốn trái cổ bột chỉ riêng rõ chân nằm. Ai kia xa vật hiếp xa bằng hành thả, mù là hẹt đè nôm ai bốn trái cổ bột. Bố chí thò mà chít, bố bố trái cổ bột, miền chít bốn mà giang nực nông khuôn, chung một thà tetrodotoxin. Nè chung ní nhạy đăng thà tetrodotoxin 1mg, khlang nằm mòm ai xâm lập chiến bàn. Tetrodotoxin nơi khnông trái cổ bột xâm mật thông mùi, ai xâm lạp mà nốt, bàn xàm sạc nè. Nè vật chia xa rộng kênh thà xà rạch thịt bột, tetrodotoxin cư miền tràn nơi nâng cừng khnông rộ bọt trái cổ bột, đồn chỉ thla ấm, xâm bọc bóng, nâng bù viên. Hạ đồ chí này hỏi tư trong phơi chùm niến tay bọt chào cừng khnông rộ bọt trái cổ bột. Lục tui xin tà ná phân dù bằng thám ở phía rộ biếp cắt bằng thòi chết bột đồ chí này. ยืนเลยคือการฟังประจักษ์ออกเนี่ยมันนั่งงามกระโปรงที่มุ้ยเธอเรียกผู้วิ่งโยกขึ้นขนมเป็นออกลูกตุ้ยเชียงตะนาบัญชีบันทายจมูกสไปน์นึงใส่ดมก็มีสารทิศโปรดได้เอาเรื่องเดือดอัดจมปั่นเอาเรื่องจมปั่นบลายทูเอาเรื่องข้าวดมจุกเต็มใบเอาเบอร์ตันเกียร์จอมกระโปรงน้ำปุ๋ยกูเรียกโปรดใส่ปั่นได้เรื่องนี้สารทิศบ่อยโจทย์ขนมนั่งกูเรียกอัดรวมเดือดอัดกับผมถอดจิตปุ๋ยบานใจอันพิเศษเนี่ยนะอาการในการโปรไตรกระโปรง ไอ้กระซาเป็ดรบอีเมดิซินเนตสเซธาอาการปุ่นไตรกระโปรดจิตุเตอร์การล้างขนมระยะเปลือกปิดดับเตสัสปรามเนตีประกาศตะตุลเตียนไตรกระโปรดในรูดอาการดาสได้ล้างดมบงมีดุจิสปึกหนึ่งสายยันดาหนึ่งบ่บ่หมอนเจตเตสเรือตึกหมอนรบกอลจังขุดหรือขุดเนสรบโปรซันมือรูปชมุเซียนโซได้บานตะตุลเตียนไตรกระโปรดไฮปุ่นเรียบรอบอันพีอาการปุ่นท่า ยกมาเลี้ยงตึกจะมาปกป้องปกป้องหอบจมูกใบหุ่นหุบบานทำมาเมาส์ก็จับตามสปักเชิงสปักใดได้หัวโยกอุดหัวใจจะเฮลฮัดอาการแสดงแรงขนมน้ำกาตีปีคือสปักหมกสปักหมอดสปักใดเชิงหนึ่งมีนอารมณ์สระคลุ้นหนึ่งอันใดเนี่ยปูมันเนี่ยเทียบชมูลลายเสร็จบัญเชียบันทำอัมพีอาการนี้ดึกเนี่ย ตาไปเสียใบเสียเชิงมองจองได้จองเชิงยังตาไปดูออกจอนเลือดหมอเลือดใดอย่างตาไปดูหาสิงทงสิงพูมันลงครวนสิงทง ส,
สารชีพปุลไตรกระโดดตกสินระบบไตรกระโปดวิทย์ฟื้นเอาปุลประปอนสไซประสาทในสายดมดิฉันให้วิทย์ฟื้นเอาสายดมแข็งกำลังมันรุ่ยแข็งดังหามหนึ่งสลับเนื้อจมูกปุลไตรกระโปดอาจเนื้อมีนสมาร์ตได้ดังคลุ้นเนื้อเปื้อดาดังหามเนื้อมีนอัมพีวิธีสังครุเนื้อปุลโดยสารกาตะตูตินไตรกระโปด รหัสมดอลเป็นปัจจุบันนี้กินเนื้อมันตอนรกขึ้นขนาดบนซับสารชีพปุลรบบอตรายกระโปดในลายตีกาพิบาลในปัจจุบันนี้เกพิบาลตื่นลือแต่อาการะดานมินเอกสารเปิดบานในนอมถาวิธีช่วยสังครุเนปุลตรายกระโปดเชี่ยปฐมมนต์ดอลมันตีเป็ดคือเตยสังครุได้วิธีทั่วเอาเนปุลลูกอุดประสันบานเนปุลเนดังคล้วนหรือมีนสมาร์ตได้นังนอในลาย การทั่วแบบนี้คือดำใบทั่วเอาจิตปุลได้เสสซอลในขนมกรเปี๊ยะจังมกราวิ่งดัดเนจจงือปุลขนมสถานอภิบเอียงเนื้อเปิลนาเนจจงือสันล็อกมันดังคล้วนหายขูดตราดซานเนจจงือเอาดอกดังหาวมอยบานจบอภิพอบิบะในกาปุลไตรกระโปดอาการะทุนทงโงในกาปุลไตรกระโปดอาจบีวอดได้จิตตนใดตนเชื่องยังฉับระหาสัมปิดเชียมจ้องใบดงดาวยุตเตยุตเตยให้การสลับ ดาซาจิตปุลไตรกระโปดคืออาจการมีนขนมระยะเปลี่ยนชิดมาภายในตีเตอร์ปรำใบเมาประสันบานเนี่ยจึงมือปุลไตรกระโปดอาจฉลองพอดระยะเปลี่ยนมาภายบนเมาสารเทียดปุลนุหนึ่งทอยอติปุลหายเนี่ยจึงมือหนึ่งบานทูสบายหลังวิ่งเจตตงนังกาบังกากาปุลดอยซากาตะตุลเตียนไตรกระโปดเนี่ยจึงมีนภายในมัจฉาจิตโลกตุจิงตนาแนะนำเอาชีวิ่งกลมตะตุลเตียนไตรกระโปดนะ ดังมิ้นอ้อยปอกมาหมวยทมหนึ่งมิ้นปอกกระห้องมันเต็กเนื้อกันดาตีปีดังใบเชียพดปีกาปุลเนี่ยตะตูตีนใส่ไตรกระโปดตระเตเวไตรนุโยกเรื่องขนมวิจิ้งรุ่ยให้ประละอัมบาลฮาอ้อยสระปอบจำยกมกทัวมะฮุบตะตูตีนตระประยับเป็นจูเนี่ยจึงมือเตือสังครุเนื้อมันตีเป็ดอ้อยบ้านตอนเปรีบีเลียขยมเลยมาลีบัดชุอาซิเซไรปิริจิตินีพนมเปิง